Go backwards and do you. Yeah, ollie. Yeah, 180. That time. There you go. That's better. ޓްރެޑްމިލްއެއްގަ ދުވާއިރު ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭނެ. ނޫންނަމަ މިފަދަ ކެއްސެއް ލިބުމަކީ ހަމަ ވަރަށް ގާތްކަމެއް. އެހެން ނޫންތޯ؟ މިފަހަރު ސްޕީޑް މަޑުކުރުމަށް ތިބޭފުޅުންގެ އެހީތެރިކަމެއް ބޭނުންވެދާނެ. ތައްޔާރުތޯ؟ ގާސް ވަރަށް ހެވާ ވީޑިއޯ އެހެންތޯ؟ އާދެ، ރައްޔިތު މީހާގެ ޚިޔާލު ހޯދުމަށްޓަކާ އަޅުމެން ކޮންމެ ހަފްތާއަކު ވެސް ސުވާލެއް ގެނެސްދޭ ގޮތަށް އަޅުމެން މި ހަފްތާ މި ގެނެސްދިން ސުވާލަކީ، ސިވިލް ސަރވިސް ކޮމިޝަނަށް މެމްބަރުން އައްޔަން ކުރުމާ ވަކިކުރުމުގެ ބާރު ރައީސުލްޖުމްހޫރިއްޔާ ލިބިފާ އޮތުމަކީ އެންމެ ރަނގަޅު ގޮތް. އަދި ޖަވާބު ދެއްވުމަށް ތިބޭފުޅުން އެސްއެމްއެސް ކުރައްވާފަ މިހާރު ވަނީ. އަދި މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ނަތީޖާ، އެއްބަސްވެ ނުލައްވާ 84 އިންސައްތަ، އަދި އެއްބަސްވެލައްވަނީ 16 އިންސައްތަ. އާދެ، މި ނަތީޖާއާއެކު އަޅުމެން މި އެސްއެމްއެސް ކުރެއްވި ފަރާތްތަކުގެ މެދުގަ އިނާމެއް ހުށަހަޅަން އެބަ ގުރުއަތުން ހޮވޭ ވަރަށް ޚާއްޞަ ފަރާތެއްގެ ގޮތުން. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ނަސީބުވެރި ފަރާތް 9923675. އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ މި ނަންބަރުގެ ވެރިފަރާތުން 10 ދުވަހުގެ ތެރޭގަ ހެބިޓެޓަށް އައިޑީ ކާޑް ހިއްޕަވައިގެން ވަޑައިގެން އިނާމު ގެންދެވުމަށް. އަދި ކޮންމެއަކަސް ހުރިހާ ބައިތަކެއް ހިމަނާލައިގެން ތިބޭފުޅުންނަށް މި ޝޯ ގެނެސްދެވުނު ކަމުގަ އުއްމީދު ކުރަން. އިރާދަކުރެއްވިޔާ މިއަންނަ ހަފްތާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ތިބޭފުޅުންނާ ވަކިވެލާނީ. އަދިވެސް އިތުރު ބައެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްފަހުގަ އާދެ، ރައްޔިތު މީހާގެ ބަސް. މިއާއެކު ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް. ބާޒާރު އަގުބޮޑުވާތީ މައްސަލައަކީ. އަހަރުމެން މައްސަލައަކަށް ވާނެ ދޯ ކާއެއްޗިއްސާ އެއްޗެހި އަގުބޮޑުވާތީ. އެއީ އެންމެ ކަންބޮޑުވާ މައްސަލައަކީ. އެންމެ ކަންބޮޑުވާ މައްސަލައަކީ މިހާރު އަހަރެމެން ބާނާ މަހަށް މި އެކަށީގެންވާ އަގެއް ނުލިބުން. ދެން އަނެއްކާ އަނެއްކޮޅުން ބަލާލިއިރު ތެޔޮ ވެސް އެހާ އަގުބޮޑުކޮށް ދަނީ. ދުވަހަކަށް ދުވަހަކަށް ދަނީ އަގު މައްޗަށް. އެއީ އެންމެ ކަންބޮޑުވާ މައްސަލައަކީ އަޅުގަނޑު. އަޅުގަނޑުމެން ހަމަ މަހަށް ގޮސްގެން ކައިގެން އުޅޭ މީހުން މީ. އެތަނުން ކަންބޮޑުވާ މައްސަލަ އަޅުގަނޑުމެން ނެތް މިހާރަކު. މިހާރު ވާއެއްޗަކީ މި ކޮންޓްރޯލް އަގެއް މި މަހަކު ނޯވޭ ދޯ. އަހަރުމެންނަށް އަހަރުމެން ގެންނަ އެއްޗެއް އަގެއް ނުކިޔޭ ދޯ. އެއީ އެންމެ ހިތްދަތިވާ މައްސަލައަކީ. މިހާރު ވާނެ އެއްޗަކީ ކަލޭވެސް ކަލޭ އެއްޗަކަށް އަގު ކިޔަންޖެހޭ ކަލޭ. އަހަރުމެންނަކަށް މި މަހުގެ އަގެއް އެމީހުން ބުނި އަގަކު ދޫކޮށްލަން އަހަރުމެންނަށް މި ޖެހެނީ ދޯ. ދެން އަނެއްކާ އަހަރުމެންނަކަށް މިތާކު ދާއިމީކޮށް ނުވެސް އޮވެވޭނެ. އަހަރުމެން ޖެހޭނެ އެއްފަހަރު މިކަމަށް ކުރިމަތިލާން ދާން. މަސްވެރިކަމަށް ކުރިމަތިލާން. އެއީ އެންމެ ހިތްދަތިވާ މައްސަލަ. ދެން މިހާރު ތެޔޮ މި އޮންނަނީ އަތް ނުފޯރާ ހިސާބުގަ އަހަރުމެންނަށް. ދެން އެކަމް މި ދުއްވެނީ ދޯ ތެޔޮ އަޅައިގެން އަހަރުމެންނަށް. ދެން އެކަމް އަޅަން ޖެހޭ ދޯ މިހާރު. އެއީ އެންމެ ހިތްދަތިވާ މައްސަލައަކީ. އެކުދިންނަށް ކާންދީ ބެލެހެއްޓުމާ، އެކުދިންގެ ހަރަދުތައް ބަލާ، އެކުދިންނަށް ރަނގަޅު ގޮތް ހޯދާ ދިނުމަށް އަބަދުވެސް ވިސްނަން ޖެހޭނެ. ކަންބޮޑުވާ މައްސަލަ މިއޮތީ ހައްތާވެސް ދޯ. މިއޮތީ މި ގައުމުގަވެސް މިހާރުވެސް ކަންބޮޑުވެފައެއްނު. އެހެންވީމަ މީ ރަނގަޅު ގޮތަކަށް މިކަން ދިޔުމެއް ބޭނުން ވަނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެން. ވަރަށް ބޮޑު ކަމެއް މިއޮތީވެސް މިހާރުވެސް ދިމާވެފަ ދޯ. މި ގައުމުގަ ހަލަބޮލިވެގެން ގޮސް މި އަޅުގަނޑުމެން ދުނިޔޭގަ އުޅުނު ދުވަހެއް ނޫން މިއަދު މިއޮތީ ފެނިފަ އަޅުގަނޑުމެންނަށް. ވަރަށް ނިކަމެތި ހާލެއްގަ އުޅެން ޖެހިފަ މިއޮތީ މިހާރު. މި ދުވަސް ވެސް ކަންބޮޑު. ރީތި ގޮތެއްގަ ތިބިގެން މަރުވެގެން ދިޔުން ވެސް ބޭނުންވޭ.